నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్ దీపు డిఐవైస్ అండ్ కలెక్షన్స్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? మీరు ఎవరైనా కొత్తగా నా వీడియోస్ని చూస్తున్నట్లయితే వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసేసుకోండి. ఈరోజు వీడియోలో మీ అందరి కోసం ముఖ్యంగా నాన్ వెజ్ లవర్స్ ఎంతో ఇష్టంగా తినే చికెన్ లెగ్ పీస్ ఫ్రైని ఇంట్లో ఈజీగా ఎమ్మీగా ఎలా ప్రిపేర్ చేసుకోవాలో చూపించబోతున్నానండి. సో ఇంకా మనం ప్రాసెస్ స్టార్ట్ చేసేద్దామా? ముందైతే ఒక సాస్ ప్యాన్లో 1 స్పూన్ వరకు ఆయిల్ వేసేసి ఆయిల్ హీట్ అయ్యాక ఒక హాఫ్ ఆనియన్ని, ఒక చిన్న సైజ్ టమాటాని, 2 లేదా 3 పచ్చిమిరకాయలని ఈ విధంగా పొడుగ్గా చీల్చుకొని రోస్ట్ చేసుకుందామండి. సో ఈ వెజ్జీస్ అనేవి పూర్తిగా రోస్ట్ అవ్వక్కర్లేదు, జస్ట్ ఒక 70 to 80% వరకు రోస్ట్ అయితే సరిపోతుంది. సో పూర్తిగా మాత్రం మగ్గబెట్టకండి. సో చూస్తున్నారు కదా, ఒక 70% వరకు రోస్ట్ అయితే సరిపోతుంది. స్విచ్ ఆఫ్ చేసేసి పక్కన పెట్టుకుందాం. వెజ్జీస్ చల్లారే లోపల ఒక మిక్సీ జార్లోకి మనము కొత్తిమీర, పుదీనా ఆకులను తీసుకుందామండి. జస్ట్ ఇంత క్వాంటిటీ అయితే సరిపోతుంది. ఇప్పుడు ముందుగా రోస్ట్ చేసి పెట్టుకున్న వెజ్జీస్ని కూడా యాడ్ చేసేద్దాము. కొంచెం చల్లారాకే యాడ్ చేసుకుందామండి. సో ఇప్పుడు మనం దీన్ని థిక్ పేస్ట్ లాగా మనము మిక్సీ పట్టుకోవాలి. వచ్చేసి 2 చికెన్ లెగ్ పీసెస్ని ఈ విధంగా తీసుకున్నానండి. ఒక బౌల్లోకి ఘాట్లు పెట్టాను. సో మసాలా అంతా చికెన్కి బాగా పడుతుందని చెప్పేసి ఇప్పుడు నేను హాఫ్ లెమన్ని స్క్వీజ్ చేసి యాడ్ చేస్తున్నాను. లెమన్ యాడ్ చేయడం వల్ల చికెన్ అనేది టెండర్గా ఉడికిపోతుందండి, చాలా బాగుంటుంది టేస్ట్. ఈ విధంగా బాగా పట్టిద్దాము లెమన్ని. ఇప్పుడైతే మనము సాల్ట్ యాడ్ చేసుకుందాము. మీ టేస్ట్కి సరిపడా సాల్ట్ అనేది యాడ్ చేసుకోండి. 1/2 టీ స్పూన్ వరకు పసుపును కూడా యాడ్ చేసుకుందాము. 1/2 టీ స్పూన్ వరకు కొరియాండర్ పౌడర్ని కూడా యాడ్ చేసుకుందామండి, ధనియాల పొడి. ఇప్పుడు మనము గరం మసాలాను కూడా ఒక 1/2 టీ స్పూన్ వరకు యాడ్ చేసేసుకుందాము. 3/4 స్పూన్ వరకు రెడ్ చిల్లీ పౌడర్ని యాడ్ చేస్తున్నానండి. ఇప్పుడైతే ముందుగా ప్రిపేర్ చేసి పెట్టుకున్న పేస్ట్ ఉంది కదా, ఆ పేస్ట్ని కూడా యాడ్ చేసేద్దాము. సో ఇందాక మనం మిక్సీ పట్టుకున్నాం కదా బ్లెండర్లో, అది కూడా యాడ్ చేసేద్దామండి. పెరుగు వచ్చేసి ఒక 1/2 కప్ వరకు యాడ్ చేసుకోవాలి. 3/4 స్పూన్ వరకు జింజర్ గార్లిక్ పేస్ట్ని కూడా యాడ్ చేసుకుందాము. ఈ మసాలా అంతా బాగా పట్టే విధంగా చికెన్కి మనం హ్యాండ్తోనే మిక్స్ చేసుకోవాలండి. సో ఘాట్లు పెట్టుకున్నాం కాబట్టి ఈజీగానే మసాలా అంతా చికెన్ పీసెస్కి బాగా పడుతుంది. ఇప్పుడైతే ఒక లిడ్తో క్లోజ్ చేసేసి సైడ్కి పెట్టేద్దాము. 1 to 2 అవర్స్ వరకు మ్యారినేట్ చేసుకోవాలండి. సో 1 to 2 అవర్స్ తర్వాత మనం ఒకసారి చెక్ చేసుకుందాము చికెన్ పీసెస్ని. ఈ చికెన్ పీసెస్ ఎంత బాగా మ్యారినేట్ అవుతే చికెన్ లెగ్ పీసెస్ ఫ్రై అనేది అంత టెండర్గా జ్యూసీగా వస్తాయండి. సో కంపల్సరీగా 2 అవర్స్ వరకు అయినా నానబెట్టుకోవాలి, ఈ విధంగా మ్యారినేట్ చేసుకోవాలి. ఒకసారి మళ్ళీ మిక్స్ చేసుకుందామండి. ఈ టైంలోనే మీకు కావాల్సితే ఒక పించ్ ఆఫ్ ఆరెంజ్ ఫుడ్ కలర్ని యాడ్ చేసుకోవచ్చు, లేకపోతే స్కిప్ చేసేయచ్చండి. ఇప్పుడు ఒక సాస్ ప్యాన్లో 5 to 6 స్పూన్స్ వరకు ఆయిల్ అనేది వేసుకొని హీట్ చేసుకుందాము. ఆయిల్ హీట్ అయ్యాక ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ లెగ్ పీసెస్ని కూడా మనము దీనిలో రోస్ట్ చేసుకుందామండి. ఇది వచ్చేసి షాలో ఫ్రై అనమాట. డీప్ ఫ్రై కూడా చేస్తూ ఉంటారు. సో డీప్ ఫ్రై అంత మంచిది కాదని చెప్పేసి నేను షాలో ఫ్రై చూపిస్తున్నాను. సో బోత్ సైడ్స్ ఫ్లిప్ చేస్తూ మనము రోస్ట్ చేసుకోవాలండి ఆయిల్లో. సో ఈ విధంగా బాగా రోస్ట్ అవ్వాలి. సో చూస్తున్నారు కదా, ఇదే విధంగా మనము బోత్ సైడ్స్ రోస్ట్ చేసుకోవాలి. ఇది ఈవెన్గా కుక్ అవ్వాలంటే ఇలాగా ఒక లిడ్తో క్లోజ్ చేసేసి లో ఫ్లేమ్ మీద రోస్ట్ చేసుకోవాలండి 2 మినిట్స్ వరకు. సో 2 మినిట్స్ అయ్యాక మళ్ళీ తీసుకొని మళ్ళీ ఫ్లిప్ చేసుకుంటూ రోస్ట్ చేసుకుంటూ ఉండాలి. లో ఫ్లేమ్ మీద చేసుకుంటే ఈవెన్గా కుక్ అయిపోతుందండి చికెన్ లెగ్ పీస్ ఫ్రై అనేది. సో చూస్తున్నారు కదా, ఈ విధంగా ఈవెన్గా రోస్ట్ అవ్వాలి. ఈ చికెన్ లెగ్ పీసెస్ హాఫ్ వరకు కుక్ అయ్యాక మనము మ్యారినేట్ చేసి పెట్టుకున్న గ్రేవీ ఉంది కదా, దాన్ని వేస్ట్గా అలా వదిలేకుండా ఈ విధంగా మనము కుక్ చేసుకుందామండి. సో ముందే వేస్తే ఈ గ్రేవీ అనేది మాడిపోయే ఛాన్స్ ఉంటుంది కాబట్టి నేను ఈ ప్రాసెస్లో వేస్తున్నాను అనమాట. ఇంకా మనము ఒకసారి మిక్స్ చేసేసుకొని లిడ్ అనేది క్లోజ్ చేద్దామండి. ఒక 5 మినిట్స్ వరకు అలాగే వదిలేద్దాము, కుక్ అవుతుంది ఈవెన్గా గ్రేవీలో. ఇప్పుడు ఒకసారి చూసుకుందామండి ఓపెన్ చేసి లిడ్ని. సో చూస్తున్నారు కదా, మంచి కలర్ అనేది వచ్చేసింది. మళ్ళీ ఒకసారి లిడ్ క్లోజ్ చేసేసి సన్నని సెగ మీద రోస్ట్ చేసుకుందాము, కుక్ చేసుకుందాము. సో ఒకసారి చూసుకుందామండి. సో ఆల్మోస్ట్ మన చికెన్ లెగ్ ఫ్రై అనేది కుక్ అయిపోయినట్లే. మళ్ళీ ఒకసారి మనము ఫ్లిప్ చేసుకుందాము. ఇలా ఫ్లిప్ చేసుకుంటూ ఉండాలండి, అప్పుడే బోత్ సైడ్స్ ఈవెన్గా రోస్ట్ అవుతాయి చికెన్ లెగ్ పీసెస్ అనేవి. ఇదొక కీ స్టెప్ అనమాట.
ఖచ్చితంగా ఫ్లిప్ చేసుకుంటూ రోస్ట్ చేసుకోవాలి బోత్ సైడ్స్ ఈవెన్గా. చూసారా కలర్ అనేది ఎంత బాగా వచ్చిందో. నేను చిటికెడు ఆరెంజ్ ఫుడ్ కలర్ వేసానండి. సో కొంచెం ఎమ్మీగా కనిపిస్తుందని చెప్పేసి, మీకు నచ్చకపోతే స్కిప్ చేసేయచ్చు, కలర్ అనేది ఆప్షనల్. ఇంతేనండి, బాగా రోస్ట్ అయిపోయింది కదా ఈవెన్గా బోత్ సైడ్స్. సో ఈ మసాలా అంతా మనము ఈ లెగ్ పీసెస్కి బాగా పట్టే విధంగా రోస్ట్ చేసుకుంటే సరిపోతుంది. సో ఇంతేనండి, చికెన్ లెగ్ పీస్ ఫ్రై అనేది రెడీ అయిపోయింది. ఇంకా మనం దీన్ని సర్వ్ చేసేసుకోవడమే, చాలా ఈజీగా అయిపోతుందండి. సో నేను చెప్పిన విధంగా కనుక మీకు ట్రై చేస్తే చాలా ఈజీగా వచ్చేస్తుంది. ఇప్పుడు మనము ఒక సర్వింగ్ ప్లేట్లోకి చికెన్ లెగ్ పీసెస్ని సర్వ్ చేసేసుకోవటమే. నేనైతే ఇక్కడ లెమన్ పీసెస్, ఆనియన్ పీసెస్తో గార్నిష్ చేశాను. సో ఈ విధంగా కొరియాండర్తో గార్నిష్ చేసుకుంటే మన చికెన్ లెగ్ పీస్ ఫ్రై అనేది రెడీ అయిపోతుంది. చాలా ఎమ్మీగా ఉంటుందండి. దీన్ని మనము ఈ విధంగా లెమన్ స్క్వీజ్ చేసుకొని తినేయటమే. చూసారు కదా ఈవెన్గానే కుక్ అయిపోతుంది, చాలా జ్యూసీగా టెండర్గా వస్తుందండి. మనం లెమన్ స్క్వీజ్ చేసుకొని తింటున్నాం కదా. నేను ఒకసారి మీకు టేస్ట్ చేసి చూపిస్తాను. సూపర్ డెలిషియస్గా ఉందండి, చాలా టేస్టీగా వచ్చింది. సో మీలో ఎవరైనా ఈ రెసిపీని ఫస్ట్ టైం ట్రై చేస్తున్నట్లయితే ఈ వీడియో ఫాలో అవుతూ కూడా చేసేయొచ్చండి. చాలా ఈజీగా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. ఇలాంటి నాన్ వెజ్ రెసిపీస్ మీకు ఎన్నో కావాలనుకుంటే మీరు చేయవలసిందల్లా ఒకటే పని, నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేసేయండి. అలాగే మన ఛానల్ సబ్స్క్రైబ్ కూడా చేసేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో. టేక్ కేర్, హ్యావ్ ఎ నైస్ డే, బాయ్.